싱하 신군 연구소에서 영상을 준비했어요. 비디오와 상반된 오디오 어떠신가요? 몰입이 어렵죠? 이처럼 오디오는 매우 중요합니다. 의도에 맞춰 어울리는 음악을 계속 바꿔 넣어야 하는데 마땅한 음원 찾기는 어렵고 괜찮은 음원은 모두 저작권이 가로막고 있어 영상의 완성도를 포기하는 여러분께 앞으로는 다양한 상황을 연출할 수 있도록 신군 연구소가 무료 음원 사이트를 소개합니다. 유튜브 오디오 라이브러리는 모두 상업 이용 가능하지만 유해 사항을 주의해야 돼요. 페이스북 사운드 컬렉션은 계정만 있으면 수많은 음원 다운로드가 가능해요. 모션 엘리먼트는 카테고리 분류가 잘 돼 있지만 무료 다운로드 횟수가 정해져 있어요. 프리 뮤직 아카이브는 장르, 라이센스, 길이별 필터를 사용해 손쉽게 검색 가능해요. 출처 표기가 필요한 음원도 있으니 주의하세요. 노카피라이트 사운즈는 주로 일렉트로닉 댄스 음악이 업로드되는 음원 사이트로 필터링과 인터페이스가 편리해요. 디메틱은 희귀하고 퀄리티 높은 무료 음원이 많고 콘텐츠 테마, 좋아하는 아티스트, 크리에이터, 분위기 등과 일치하는 저작권 없는 노래 검색 가능해요. 다음은 효과음 관련 사이트와 유튜브 채널입니다. 적절한 검색어로 어울리는 효과음 찾으세요. 오늘은 신굿이 추천하는 무료 음원 사이트를 알아봤어요. 무조건은 없으니 항상 저작권 범위 체크하세요. 다음은 카드뉴스 제작편으로 찾아오겠습니다. 안녕히.